హలో అండి, అందరికీ నమస్తే. ఈరోజు ఫ్యామిలీ ఫుడ్ తెలుగు ఛానల్లో ఈవినింగ్ టైం చేసుకుని గోధుమ రవ్వతో స్నాక్ అనేది ఏ విధంగా చేసుకోవాలో వీడియోకి వెళ్ళి చూద్దాం. ముందుగా గోధుమ రవ్వ 1 కప్పు వరకు తీసుకున్నాను. ఆలుగడ్డలు 2 ఉడికించి ఇలా మ్యాష్ చేసి పక్కన పెట్టేసుకోవాలి. స్టవ్ అంటించి బాండి పెట్టుకున్న తర్వాత 2 కప్స్ వరకు వాటర్ పోసుకున్న తర్వాత సాల్ట్ సరిపడినంత, 1 టేబుల్ స్పూన్ వరకు జీలకర్ర, చిల్లీ ఫ్లేక్స్ 1 టేబుల్ స్పూన్, చిటికెడు పసుపు వేసి ఇదంతా కూడా వాటర్ అంతా మరిగిన తర్వాత ఇప్పుడు ఇందులో రవ్వ అనేది ఒక్కసారి కాకుండా కొద్దిగా పోసుకుంటూ కలుపుకోవాలి. ఈ విధంగా కలుపుకున్న తర్వాత అంతా దగ్గరికి వచ్చేసిన తర్వాత చూడండి, ఇందులో 2 టేబుల్ స్పూన్ వరకు ఆయిల్ అనేది పోసుకుని పిండి అనేది బాగా చల్లారనివ్వాలి. బాగా చల్లారిన తర్వాత ఇప్పుడు చల్లారింది కదా, ఇప్పుడు ఇందులో ముందుగా పెట్టుకున్నటువంటి ఆలు తురుముని, అలాగే కరివేపాకు, కొత్తిమీర కూడా చిన్నగా కట్ చేసి వేసుకున్నాను. సాల్ట్ సరిపోకపోతే కనుక ఇప్పుడే వేసుకుని అంతా కలిపేసుకుని ఇలా ముద్దలా చేసుకుని పక్కన పెట్టేసుకున్న తర్వాత ఇప్పుడు చేతికి ఆయిల్ రాసుకున్న తర్వాత వీటిని కొద్దిగా తీసుకుంటూ ఈ విధంగా స్టిక్గా చేసుకోవాలి. లేదంటే ఒక చెక్కపీటకి ఈ విధంగా రాసుకుని ఈ విధంగా చేసుకోవాలి. అన్నీ కూడా ఈ విధంగా స్టిక్గా చేసుకుని పక్కన పెట్టేసుకున్న తర్వాత స్టవ్ అంటించి బాండి హీట్ అయిన తర్వాత డీప్ ఫ్రైకి సరిపడా ఆయిల్ హీట్ అయిన తర్వాత ఇవన్నీ కూడా వేసేసుకుని 2 వైపులా బాగా వేగిన తర్వాత తీసేసుకోవడమే. ఇవి వేసినప్పుడు అస్తమాటు మనం చిల్లుల గరిటెతో తిప్పకుండా ఒక్కసారి బాగా వేగిన తర్వాత తీసుకోవాలండి, లేదంటే ఇరిగిపోతుంది. అన్నీ కూడా ఈ విధంగా వేసేసుకున్న తర్వాత ఒక గిన్నెలోకి తీసేసుకుందాము. అంతేనండి, పిల్లలు స్కూల్ నుంచి రాగానే ఈ విధంగా పెట్టారంటే బయట నుంచి కూడా ఏమీ కొనకుండా ఇవే చేయమంటారు పిల్లలు. ఈ రెసిపీ అనేది చాలా బాగా వచ్చింది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోద్దు.